الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا وحبيبنا وقدوتنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވަވާފަވާ ނިޢުމަތްތައް ވަރަށް ގިނަގުނަ. ﷲ ދެއްވަވާފަވާ ނިޢުމަތްތައް އަޅުގަނޑުމެން ގުނާ އަދަދު ކުރަން ފަށާފިނަމަ، އަޅުގަނޑުމެންނަށް އެ ގުނާ އަދަދު ނުކުރެވޭނެކަން ބަޔާން ކުރައްވާ، ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا. ތިޔަބައިމީހުން ﷲ ތިޔަބައިމީހުންނަށް ދެއްވާފަވާ ނިޢުމަތްތައް ގުނާ އަދަދު ކުރަން ފަށާފި ކަމުގަ ވަނީނަމަ، ތިޔަބައިމީހުން ދަންނާށޭ، لَا تُحْصُوهَا، ތިޔަބައިމީހުންނަކަށް އެކަމެއް ނުކުރެވޭނެ، އެ ގުނާ އަދަދެއް ނުކުރެވޭނެ. އެހެންވީމަ، ﷲ ތަޢާލާ ދެއްވާފަވާ ނިޢުމަތްތަކާމެދު ވިސްނާ، އެ ނިޢުމަތްތަކަށް ޝުކުރު އަދާކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ހުރިހާ އެންމެން ވެސް ވާން އެބަޖެހޭ. ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވަވާފަވާ ނިޢުމަތްތަކުގެ ތެރެއިން ވަރަށް އަޅުގަނޑުމެން އެއަށް ފަރުވާ ކުޑަ ކުރަމުންދާ، ނުވަތަ އަޅުގަނޑުމެންނަށް ފަރުވާ ކުޑަ ކުރެވެމުންދާ ނިޢުމަތެއް ދުލުގެ ނިޢުމަތަކީ. އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެންގެ ދުލުގެ ބޭނުން ﷲ ތަޢާލާ އަންގަވާފަވާ ގޮތުގަ ހިފަން. އެހެން ނޫންކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން ޤިޔާމަތްދުވަހު ނަރަކަޔަށް އެއްލާލާ އެއްޗެއްކަމުގަ އެ ދޫ ވެގެން ދާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވަވާ ޙަދީޘް ކުރައްވާފަވޭ، އެންމެ ގިނައިން މީސްތަކުން ނަރަކަޔަށް އެއްލާލާ އެއްޗަކީ، ނުވަތަ އެ އެއްޗެއްގެ ސަބަބުން ނަރަކަޔަށް ވަންނަ އެއްޗަކީ، ދުލާ އޭނާގެ ލަދުވެތި ގުނަވަނެއް. އެހެން ޙަދީޘްފުޅެއްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވޭ، مَن يَضْمَنْ لِي مَا بَيْنَ لَحْيَيْهِ وَرِجْلَيْهِ أَضْمَنْ لَهُ الْجَنَّةَ، أَوْ كَمَا قَالَ عَلَيْهِ الصَّلَاةُ وَالسَّلَامُ. ތިމަން ކަލޭގެފާނަށް އޭނާގެ ދުލާ ލަދުވެތި ގުނަވަނުގެ ގެރެންޓީ ދީފި މީހާ ދަންނާށޭ، އޭނާޔަށް ތިމަން ކަލޭގެފާނު ސުވަރުގޭގެ ގެރެންޓީ ދެއްވަމޭ. އެހެން އަޅުގަނޑުމެން ހުރިހާ އެންމެން ވެސް އެބަޖެހޭ މި ދޫ ﷲ އަންގަވާފަވާ ގޮތުގަ ބޭނުން ކުރަން. އަޅުގަނޑުމެންގެ ދުލުން މީހުންނަށް ޤަޛްފުކޮށް، މީހުންނާ ބެހޭގޮތުން ދޮގު ވާހަކަތައް ފަތުރާ، ﷲ ތަޢާލާގެ ދީނާ ބެހޭގޮތުން އަޅުގަނޑުމެން ހިތުހުރިހާ އެއްޗެއް އެ ދުލުން ބުނަމުން ދާކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން ބިރުވެތިވާންޖެހޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް އަޅުގަނޑުމެންނަށް ހިދާޔަތެއްގެ ގޮތުގަ ﷲ ތަޢާލާ ބާވާލެއްވި އެ އިލާހުގެ ފޮތުގަ އެ އިލާހު ތަޢާލާ އަންގަވަނީ، ތިޔަބައިމީހުން ޝައިޠާނާގެ ފިޔަވަޅުމަތިން ފިޔަވަޅު އަޅާފަ ނުހިނގާށޭ، لَا تَتَّبِعُوا خُطُوَاتِ الشَّيْطَانِ إِنَّهُ لَكُمْ عَدُوٌّ مُّبِينٌ. އޭނާޔަކީ ފަހެ ތިޔަބައިމީހުންނަށް ވާ ކަނޑައެޅި ބަޔާންވެގެންވާ ޢަދުއްވެކޭ. ދެން އެއަށްފަހު ދެން ޖެހިގެން އަންނަ އާޔަތުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަވަނީ، إِنَّمَا يَأْمُرُكُم بِالسُّوءِ وَالْفَحْشَاءِ وَأَن تَقُولُوا عَلَى اللَّهِ مَا لَا تَعْلَمُونَ. އޭނާ ތިޔަބައިމީހުންނަށް އަމުރުކުރަނީ ނުބައި ކަންތައްތަކަށާ ފާޙިޝް ޢަމަލުތަކަށޭ. އަދި ﷲ ތަޢާލާގެ ދީނާ ބެހޭގޮތުން، އަދި ﷲ ތަޢާލާޔަށް ނިސްބަތްކޮށް، ތިޔަބައިމީހުންނަށް ނޭނގޭ ވާހަކަތަކެއް ދެއްކުމަށޭ. އެހެން އަޅުގަނޑުމެން އެބަޖެހޭ ލޮބުވެތި އަޚުންނާ އުޚްތުން މިކަންތައްތަކަށް ސަމާލުވާން. ދެން ހަމަ އެއާއެކު އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެންނަކީ ތެދުވެރިންތަކެއްކަމުގަ ވާން، އަޅުގަނޑުމެންގެ ދުލުން ދޮގު ބުނާ ބައެއްކަމުގަ ނުވެވޭތޯ މަސައްކަތް ކުރަން. އެހެނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔަށް ސުވާލު ދެންނެވެނީ، މުސްލިމަކު ވެދާނެ ހެއްޔޭ، މުއުމިނަކު ވެދާނެ ހެއްޔޭ، ފިނޑި މީހެއްކަމުގަ؟ أَيَكُونُ الْمُؤْمِنُ جَبَانًا؟ އެކަލޭގެފާނު ޖަވާބުގަ ޙަދީޘް ކުރައްވަވަނީ، نَعَمْ، ވެދާނެ. ދެން ސުވާލު ކުރެވެނީ، أَيَكُونُ الْمُؤْمِنُ بَخِيلًا؟ މުއުމިނަކު ވެދާނެ ހެއްޔޭ، ދަހި މީހެއްކަމުގަ؟ ޙަދީޘް ކުރައްވަވަނީ، نَعَمْ، ވެދާނެ. ދެން އެއަށްފަހު މި ސުވާލު ކުރެވެނީ، أَيَكُونُ الْمُؤْمِنُ كَذَّابًا؟ މުއުމިނަކު ދޮގުވެރިއެއްކަމުގަ ވެދާނެ ހެއްޔޭ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަވަނީ، لا، ނުވާނެ މުއުމިނަކު ދޮގުވެރިއެއްކަމުގަ. އެހެންވެ، ﷲ ތަޢާލާ އަޅުގަނޑުމެން މުއުމިނުންނާ މުޚާޠަބް ކުރައްވަވާ ވަޙީ ކުރައްވަވަނީ ވެސް، يَا أَيُّهَا الَّذِينَ آمَنُوا اتَّقُوا اللَّهَ وَكُونُوا مَعَ الصَّادِقِينَ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ﷲ އަށް ބިރުވެތިވުން ޙައްޤު ގޮތުގަ އެ އިލާހު ތަޢާލާޔަށް ބިރުވެތިވާށޭ، އަދި ތެދުވެރިންނާ އެކުގަވާށޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެހެން އަޅުގަނޑުމެން އެބަޖެހޭ ތެދުވެރިންނާ އެކުގަވާ، ތެދުވެރިންތަކެއްކަމުގަ ވާން. އަޅުގަނޑުމެން އެބަޖެހޭ ދުލަށް ފަރުވާތެރިވާ، ދުލަށް ރައްކާތެރިވާ ބައެއްކަމުގަ ވާން. ﷲ ތަޢާލާގެ ޛިކުރު އެ ދުލުން ކުރަމުންދާ، ﷲ އަންގަވާފަވާ ކަންތައްތަކުން އެ ދޫ ރައްކާތެރިކޮށްފަވާ ބައެއްކަމުގަ އަޅުގަނޑުމެން އެބަޖެހޭ ވާން. ﷲ ތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް މިފަދަ ޢަމަލުތަކެއް ކުރުމުގެ ތައުފީޤު ދެއްވަވާށި. سُبْحَانَكَ اللَّهُمَّ وَبِحَمْدِكَ، أَشْهَدُ أَن لَّا إِلَٰهَ إِلَّا أَنتَ، أَسْتَغْفِرُكَ وَأَتُوبُ إِلَيْكَ.